హాయ్ ఫ్రెండ్స్, నేను మాధవి. మీరు చూస్తున్న ఛానల్ డీజేస్ కలెక్షన్స్ అఫీషియల్. మీరందరూ బాగున్నారు కదా? ఇప్పుడు మీ అందరి కోసం ఒక ప్రోడక్ట్ తీసుకొచ్చాను. అది పిల్లలకి పెద్దలకి ఇద్దరికి ఉపయోగపడుతుంది. అది ఏంటి అంటే గురక వచ్చే వాళ్ళకి ఇది బాగా ఉపయోగపడుతుంది. భారీగా గురక పెట్టేవారి కోసం, ఆడ మగ పిల్లలు అందరి కోసం సోర్ సిలికాన్ మ్యాగ్నెటిక్ నోస్ క్లిప్. ఇది 8 నుండి 12 రోజుల్లో డెలివరీ అవుతుంది. నాన్ రిటర్నబుల్ ప్రోడక్ట్. శాంతియుత నిద్ర యొక్క అంతులేని రాత్రులను ఆస్వాదించటానికి, గురకను నివారించటానికి సరళమైన మరియు సులభమైన మార్గాన్ని అందిస్తుంది. అందమైన మిర్రర్ మూత రక్షణ కేసుతో గురక పెట్టే స్నేహితుడికి గొప్ప బహుమతి. ముక్కు క్లిప్పు లోపల ఉన్న అయస్కాంతాలు నాసిక మార్గాన్ని తెరవటానికి సహాయపడతాయి. ఇది గురకను నివారించటంలో సహాయపడుతుంది. మీరు నిద్రపోతున్నప్పుడు నోరు మరియు గొంతు కండరాలు విశ్రాంతి పొందుతాయి. ఈ 2-in-1 పరికరము 8 నుండి 12 దినముల్లో డెలివరీ అవుతుంది. ఇది నాన్ రిటర్నబుల్ ప్రోడక్ట్. గురకను ఆపటానికి మార్గాలను అన్వేషిస్తున్నట్లయితే ఈ 2-in-1 పరికరం నిద్రలో మీ శ్వాసను మెరుగుపరచటంలో ఎలా సహాయపడుతుందో తెలుసుకోవటానికి మీకు ఆసక్తి ఉండవచ్చు. ముక్కు ద్వారా వాయువాహ ప్రవాహాన్ని మెరుగుపరచటానికి నాసిక లేదా నాసిక రంధ్రాన్ని తెరవటం ద్వారా ఇవి పనిచేస్తాయి. మీ ముక్కులోని పరికరాన్ని శాంతముగా నొప్పించబడి అవి నాసికా రంధ్రాలను హాయిగా తెరిచి ఉంచుతాయి. తద్వారా మీరు గరిష్ట వాయు ప్రవాహాన్ని పొందుతారు మరియు మీ నోటి ద్వారా శ్వాసను ఆపివేస్తారు. ఇది పొడి, నోరు మరియు గురకను కారణమవుతుంది. ఇది మీ నిద్రకు భంగం కలిగిస్తుంది మరియు మిమ్మల్ని మేల్కొల్పుతుంది. అధిక కలుషిత ప్రాంతాల్లో మరియు ఇంటిని దుమ్ము ధూళి పెట్టేటప్పుడు కూడా వీటిని ఆరు బయట ఉపయోగించవచ్చు. వారు ధరించటానికి చాలా సులువుగా ఉంటుంది మరియు ప్రయత్నించటం సులువైనది. అవి శుభ్రంగా ఉంచటం సులభతరం. కుళాయి కింద త్వరగా కడగటం మరియు అవి మళ్ళీ ఉపయోగించడం కోసం సిద్ధంగా ఉంటాయి. శంకువులను వెచ్చని నీటితో బాగా శుభ్రం చేసి దాని తదుపరి ఉపయోగం ముందు ఆరబెట్టండి. ఆరోగ్య ప్రయోజనాలు. చికిత్స చేయని క్లిప్ అప్లికేషన్ వల్ల ఆరోగ్య సమస్యలు మెరుగవుతాయి. వీటిలో కొన్ని అధిక రక్తపోటు, హార్ట్ స్ట్రోక్, హార్ట్ ఫెయిల్యూర్, సక్రమంగా లేని హృదయ స్పందనలు, గుండెపోటు, డయాబెటీస్, డిప్రెషన్, ADHD యొక్క తీవ్రతరం. సూపర్ క్వాలిటీ యాంటీ స్నోర్ ఎయిర్ క్లిప్ ప్యాక్. ఇవి 3 రకాల ప్రొడక్ట్స్. ఒకటి 194 రూపీస్, అనదర్ వన్ వచ్చేసి 195 రూపీస్. కోంబో ప్యాక్ వచ్చేసి 229 రూపీస్లో లభ్యమవుతుంది. ఇవి అన్నీ నాన్ రిటర్నబుల్ ప్రోడక్ట్స్. ఆసక్తి గలవారు డిస్క్రిప్షన్ నందు లింక్ అవైలబుల్గా ఉంది. లింక్ క్లిక్ చేసి ఆర్డర్ ప్లేస్ చేసుకో. ఈ ప్రోడక్ట్ COD అండ్ ఆన్లైన్ పేమెంట్లో లభ్యమవుతుంది. మీరు కొనిన తర్వాత మీరు కస్టమర్ ఫీడ్బ్యాక్ ఇవ్వడానికి వాట్సాప్ గ్రూప్ లింక్ అవైలబుల్గా ఉంది. దాంట్లో మీరు ఫీడ్బ్యాక్ ఇవ్వండి. లింక్ క్లిక్ చేసి పర్చేస్ చేస్తే మీకు డిస్కౌంట్ అవైలబుల్గా ఉంది, గమనించగలరు. ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకొని బెల్ బటన్ క్లిక్ చేయండి.